유럽 대회, 아시아 대회, 아메리카 대회, 그리고 세계 대회에서 모든 곳에서 1등을 했는 아주 대단한 성적을 갖고 계시는 플라잉 보드계의 전설입니다. 오늘 그분이 이곳 스파밸리에서 여러분들과 함께 아주 멋진 플라잉 보드쇼를 보여드린다고요. 플라잉 보드쇼가 이루어질 때 여러분들 박수 함성을 많이 주면요 더욱더 고난이도를 보여드릴 거고요. 뿐만 아니라 큰 소리를 질러주시려면 아마 양동원 프로가 여러분들에게 시원한 물줄기도 알려드리지 않을까 생각입니다. 즐겁고 신나게 함께 좋아하면서 여러분들 관람해 주시기를 부탁을 드리고요. 이제 잠시 뒤부터 본격적인 시작을 할 테니까요. 오늘 함께하는 양동원 프로에게 여러분 다시 한 번 더 박수 함성! 소리가 커야 멋진 공연이 이루어집니다. 다시 한 번 더 소리 질러! 나는 시원한 물줄기 맞고 싶다 소리 질러! 자, 그럼 준비되어 있는 양동원 프로와 함께 멋진 기술 몇 가지를 먼저 보여드리고 공연을 함께 하도록 하겠습니다. 그리고 직접 우리 고객님들 중에 두 분이 체험할 수 있는 시간까지 만들어 드리고요. 자, 그럼 준비되어 있는 플라잉 보드쇼 그 첫 번째 기술 여러분께 보여드리겠습니다. 가장 기본적입니다. 다운업을 보여드리도록 하겠습니다. 하늘 높게 올라가는 양동원 프로에게 박수 주세요. 자, 일단 먼저 다운업 하도록 하겠습니다. 다운! 자, 다운업에 이어서 아주 시원한 스핀 여러분께 보여드리도록 하겠습니다. 가보도록 하겠습니다. 스핀! 네, 스핀 함께 보셨고요. 스핀에 이어서 좀 더 빠른 퀵 스핀 여러분께 보여드리겠습니다. 퀵 스핀! 가자! 자, 퀵 스핀에 이어서 슬라럼을 여러분께 보여드리겠습니다. 미끄러지듯이 앞으로 나아가는 슬라럼 함께 보시겠습니다. 슬라럼! 시원하게! 자, 슬라럼에 이어서 이제 하늘을 날아가는 아이언맨 슈퍼맨을 여러분께 보여드리겠습니다. 슈퍼맨! 소리 질러! 날아간다, 날아간다, 슈퍼맨 날아간다! 자, 여러분께 몇 가지 기술 보여드렸고요. 이번에는 직접 우리 고객님들이 한번 탑승할 수 있는 시간 전해드리도록 하겠습니다. 자, 팬덤으로 고객님이 체험할 수 있는 시간으로 보여드리겠습니다. 네, 먼저 우리 올라갑니다. 하늘 높게 올라갑니다. 50km 미만이기 때문에 잘 올라갈 거예요. 자, 올라가 볼까요? 여러분 박수 주세요. 소리 질러. 올라갑니다. 이렇게 나눠서 손 한번 흔들어주세요.
좋았고요. 자, 이제는 여러분들에게 아주 멋진 공연으로 보여드리도록 하겠습니다. 지금부터는 박수 한번 커야 여러분께 시원한 물줄기 좀 날아갑니다. 나는 물 좀 맞고 싶다 소리 질러! 자, 함께 가보도록 하겠습니다. 다시 한 번 더 소리 질러! 자, 렛츠고 갑니다. 렛츠고! 헤이! 박수가요, 박수가요! 박수가 좋아야 돼. 그렇지. 신나게, 신나게. 헤이! 아, 좋아. 댄스까지, 예! 460번! 예, 예! 박수 줬다, 박수 줬다! 헤이, 헤이! 박수, 박수, 박수! 예, 예! 다시 한번 여러분 박수 주세요. 두 번 연속, 두 번 연속 파. 1번. 박수, 박수, 박수. 두 번 연속 갑니다. 한 번, 두 번. 이렇게 소리 질러. 헤이, 헤이. 물 받고 싶다 소리 질러! 가자, 가자, 가자! 헤이, 헤이! 가자! 아, 시원하다. 다시 한번 소리 질러! 박수 주세요! 아유, 고맙습니다. 오늘 옷 한 벌밖에 안 갖고 왔는데, 정말 고맙네요. 빠졌으면 좋겠습니다. 자, 어쨌든, 오늘 멋진 공연 보낸 우리 안동호 프로에게 여러분 박수가 필요합니다. 박수 한번 보내주시기 바라겠습니다.